ทยาลัยเทคนิคบุรีรัมย์ เพิ่นเปิดจุดบริการอาชีวะขนส่งอาสาซอยประชาชนเทศกาลปีใหม่ 2569 ค่ะ บรรยากาศที่ปั๊มน้ำมันเอบีปิโตรเลียมนะคะ บ้านกระสัง ถนนบุรีรัมย์นางรอง ตำบลกระสัง อำเภอเมือง จังหวัดบุรีรัมย์ วิทยาลัยเทคนิคบุรีรัมย์ค่ะ เพิ่นเปิดจุดบริการอาชีวะขนส่งอาสาซอยประชาชน เทศกาลปีใหม่ 2569 ให้บริการตรวจซ่อม เพื่อเตรียมความพร้อมก่อนเดินทาง บรรยากาศก็มีพ่อแม่พี่น้องนำรถไปรับบริการอย่างต่อเนื่องค่ะ การเปิดจุดบริการนี้นะคะ เป็นกิจกรรมที่ส่งเสริมพัฒนาและก็สร้างประสบการณ์ด้านทักษะวิชาชีพให้กับนักเรียนนักศึกษาช่วงเทศกาลปีใหม่ ให้มีทักษะความสามารถ มีฝีมือ รวมถึงนะคะ เป็นการสร้างความเป็นจิตอาสาในการซอยกัน ออกมาให้บริการซอยเหลือพี่น้องประชาชน ดูแลอำนวยความสะดวก การบริการมีหยังแน่ค่ะ ก็มีการตรวจซ่อมเครื่องยนต์ ตรวจระบบเบรก สภาพยาง อุปกรณ์ต่างๆ บ่ว่าสิเป็นแนวปัดน้ำฝนนะคะ การเปลี่ยนถ่ายน้ำมันเครื่อง ท่อยาง หม้อน้ำ แล้วก็ฮอยรั่วต่างๆ นะคะ ตรวจเช็คการเฮ็ดงานของไฟส่องสว่าง แล้วก็ไฟสัญญาณต่างๆ เปิดไฟซ้ายไฟขวาติดบ่นะคะ อันนี้เพิ่นบริการแบบฟรี บ่มีค่าแฮงนะคะ นอกจากนี้จุดบริการนี้นะคะ ยังเปิดให้เป็นจุดแวะพักรถ พักคน มีบริการเครื่องดื่ม ให้คำแนะนำข้อมูลเส้นทาง แล้วก็แหล่งท่องเที่ยวที่สำคัญในพื้นที่ของจังหวัดบุรีรัมย์ พร้อมให้พี่น้องประชาชนใช้เส้นทางนะคะ ก็เตือนว่าให้ลดความเร็ว จุดใดที่เสี่ยงอุบัติเหตุนะคะ ก็ให้ลดความเร็วตามคำขวัญขับขี่ปลอดภัย ลดความเร็ว ลดอุบัติเหตุนั่นเองนะคะ เพื่อป้องกันความเสียหาย บ่ว่าสิเป็นทรัพย์สินชีวิตของพ่อแม่พี่น้อง โดยเปิดให้บริการไปจนฮอดวันที่ 5 มกราคม 2569 นี้นะคะ ก็คือวันจันทร์ เปิดให้ใช้บริการได้ตั้งแต่ 8 โมงเช้าฮอดทุ่มหนึ่งค่ะ